মরা মুর্দার লগে দোয়া করাইতায়। তুমি তুমার বাপর বাড়ি গিয়া করো মরা মুর্দার লগে দোয়া। ইনো মরা মুর্দা আইলে দরকার নাই। ও চাচা। তুমার বেটা খাইয়া আমরা নিজে আইও। দেখি, ওর পাশে বাবা হেরো, ওর পাশে বাবা হেরো। তুমার লগে বালা মুখে মাতি আর অইতো না। বে সাদ্দা দিবি, তোর সাদ্দা আই যাকি। তুমার সাদ্দা বা বিজে তো। আইজ কতদিন অইছে? তুমি আমারে হউ যে মনো আছে নি, আইজ থাকি 3 মাস আগে তুমারে ফটো পাইলাম, তুমি আমারে কইলায়, "অউ দিলাইয়ার, অউ দিলাইয়ার।" অউ দিতে দিতে ইতা কদিন যায়? আইজ আমার টেকা লাগবো চাচা, আইজ নইলে আমি আইজ যাইতাম নায়। আইজ যেতা বাটো আছে, অনো বইমু, আমার টেকার দরকার। তুমার টেকা দি 5 বছর অইগেছে মিয়া, টেকা নিছো। তুমার কিতা লজ্জা শরম নাই নি? ফুড়ি বিয়া দেওয়ার সময় টেকা নিলায়, টেকা নিয়া তুমার ফুড়ি বিয়া দিলায়, তুমার নাতিন সব বড় বড় অইয়া হাল্লা। কথা কিতা বড় অইয়া জুয়ান অইয়া রুজি করিয়া পয়সা দিতা নি? এমনেও বেটা বেটির খেট খেটে মাথা গরম, বুঝছস নি? সব বরাত আইছে, সব বরাত আইছে, আমি করতাম কিতা কও চাই? হে? মরা মুর্দার লগে দোয়া করার লাগে। মরা মুর্দা এক লাইন ধরিলিছইন, এক সাইড ধরিলিছইন তাইন তাইন। তাইন তাইন বুঝরা কিতা? বেটা, পাপ করলে বা শাস্তি বাস্তি অইবো। আমি কিতা করতাম? আমার কিচ্ছু করার আছে নি? এমনে পয়সা কয় নি, তুমি আইলে বিয়ান তো সওয়াল আর মুতিয়া, মুতিয়া মুখ দেবে, বাদ দিয়া লাগাইলে খেট খেট। দে সাদ্দা তুরা দেও, এনে পয়সা বাদে চিন্তা ধারা করমু, বাদ দেও। কেনে? খাওয়াইতায় না কেনে? দাদা অত কষ্ট করিয়া যে সয় সম্পত্তি সারা থইয়া গেছইন, মরি গেছইন, বছরো তো একদিন তো কমসে কম পড়াশোনা করাইতায়, ইয়াদ করাইতায় তো। তার এক কাম করো, দলিলে ভরসায় জাগা নিয়া তান কবরর পারো থই যাও। তাইন মূল্যায়ন খাওয়াক্কা, না ওয়াজ করক্কা, তাইন জানো। সব বরাত আন্দাজে কিতা আমি গরিব টাটা পড়ি গেছি না কিতা, মরিস্তাম নি, সারা কিতা খাবাইতাম নি। আমি বুঝমু, আমি এতিম মিসকিন হুরুতা দুগু ধরিলে, টেকা 500 দিলে, অসুবিধা কিতা? তুমিও নাকি ধরিলে হবো, সাদ্দা দিবে গো, দেও মিয়া, বালা লাগের না। তুমার খাসলত খান গেল না রে বা, খাসলত গেল না। আর গরিব তুমি, তুমার কুন পাখির গরিব তুমি? তুমার কিতা নাই? আত নাই না, পাও নাই না, কিতা নাই? তুমি যে গরিব, তুমি তো খাসলতর গরিব। খাসলত ঠিক করলায় না। না, বেটা, খাই না, আমি তো একটা খবিস মানুষ এখন। গু খাইলাম নাকি, সাদ্দা খুজিয়া কথা, গু খাইলাম না কিতার লাগি? বেআন্দাজ মানুষ। সাদ্দা দিবি বলে আবার লেখতে খালি খুজা, খালি খুজা, খালি খুজা। শুনা বাবা নু, সাদ্দা খাইতায় নি, খাইলাও। খাও, সাদ্দা খাও। সাদ্দা খাও। তুমার গেছে পয়সা তুলা দিয়া আমি কত বড় পাপ করছি, বুঝছো না নি? পয়সা খুজাত আইলাম নি, আমি আরো বিপদি বনলাম। আমি সাদ্দা বেশি খাই না, তিন চাইরবার খাই, বেশি খাই না। আর ও কিছু ঠেমা রাখি না ওটার লগে, ঠেমা রাখলে ও সমস্যা। দেখে ভাই, দাদা তুরা সাদ্দা দেও, চাচা তুরা সাদ্দা দেও, ঠাকুর ভাই তুরা সাদ্দা দেও, বড়দা তুরা সাদ্দা দেও, ও জ্বালা, খালি সাদ্দা খাই, আমার গু খাইলিও, গু খাইলিও, খুজিয়া খাওয়া থাকি। বেআন্দাজ মানুষ। তুমি এখন এই কিতা কররায়? তুমি যে অউ যে ফদেশগিরি মাত মাতিতরায়, যে সুদপুরুষি মাত মাতিতরায়, বুঝা যার তুমি মনো কয় দোয়া তুলসী পাতা রে বাবা। তুমি যে অউ যে পথে ঘাটে উঠতে আটতে বইতে, একটুকু মানুষ, গাঁওর একটুকু মানুষ বাদ আছইন নি, যেগে তুমার সামনে পড়ে তুমি সাদ্দা খুঁজো। আর তুমি যে ফদেশগিরি মাত মাতিতরায়, ইতা মাত তুমার মুখে শোভা পায় না। না বেটা, ইনো ফদেশগিরি মাত, তুই তো নিজর ভাতিজা। তোর কাছে সাদ্দা জানি একবার নেই খুঁজিয়া, ইনো কিতা পাপ করলাম না কিতা? ইনতে দাবির জাগা বলা ইনতে তো। ওজন টেকা আনলাম, আজকে কত হইছে, টেকা করে সারে, জোর কইরে তো, কইরে থাক যা রে, জোর করে নে, গলাত ধরলিস নি, ধরে কইছে, "স্যার, টেকা দেও", ইলা কিচ্ছু কইছত নি। এটা দাবির মাঝে একটা ব্যাপার আছে, বুঝছস নি? ইটা কোনো অসুবিধা নাই, সাদ্দা উদ্দা খাইতায়, ইটা খাইন বেটা। ইটা কিন্তু শখর বিষয় বেটা, ইটা মাঝে মাঝে খাইতায়। তা সামনে তো সামনে খাইলেও কিচ্ছু কইতাম না, খাইলেও বিড়ি টান দিতে দুগু দিলে অসুবিধা নাই। সাদ্দা কইলে দিও মাঝে মাঝে। সাদ্দা আমরা রাখি না বাড়ি, তো চাই খুঁজিলাই। অয়, অয়, খুব বালা যুক্তি দিতরায় আমারে, খুব বালা যুক্তি দিতরায়। বিড়ি খাইতাম আর ওটা খাইতাম, ওটা খাইতাম। খুজিয়া খাইতে খাইতে বেটা অভ্যাস, অভ্যাস গেল না, বুড়ো অইয়া হারছো, চিন্তা কররায় নি। তুমার মাতে বুঝলাম, মানে তুমি পয়সা পাইতাম, গলাত টিপা মারি ধরি লিতাম তুমার, না নি? আমার কিতা করি নি বেটা? না, আমি গাঁওর মানষরে কইয়ার, ইনো তো গাঁওর মানুষ সারা আইয়া বওয়ার। তুমারে কইয়ার। আমি কও, আমি। সেবা তো। সব বরাত, সব বরাত আস্তা গাঁওত আইছে, সারা দুনিয়াত সব বরাত আইছে, আমার বাড়ি এখন খাইছে না। পাগল অই গেলায়, বিয়ান তো যাবালা রুটি লাইতায়, মুল্লান খাবাইতায়, কিতা করলি তাই, কিতা করলি তাই। হে? আমারে জব করিলাও, জব করিলাও। আমি ইনো কিতার লাগি আইলাম? আমি যাইতাম কি নি? যাইতাম কি নি? সব বরাত আইছে, রুটি খাইয়া যাইবা, রুটি দি মাংস দি খাইয়া যাইবা, বাড়িত কতখান নিবায়, তাইন করবা রুটি। শুন রে বাবা, শবে বরাত আইছে, মরা মুর্দার লাগি থুড়া দোয়া উয়া করাইতা, তাইন রাজি অইন না, তান খালি পয়সা নাই, পয়সা নাই। কিতা যেন করতাম। ওই, ওই রে গো চাচি, ও দরবারও করডা আমার লগে, আমি আইছি পয়সার লাগি। আচ্ছা, তুমি সাক্ষী নায় নি রে গো? আউ যে পয়সাগুন নিলা আমার কাছ থাকি, আইজ 5 বছর অইয়া হারছে, 5 বছর অইয়া হারছে। আর তাইন যে খাসলত করইন, অউ যে রাস্তাঘাটে আটতে সময়, আমি তান বাত্তি উজা। হ্যাঁ, তাইন আমারে সাদ্দা খুজইন। খালি আমারে না, অত বড় এগুরে যদি পাইন, অগুর গেছে সাদ্দা খুজইন, সাদ্দা খুজিয়া খাইন, সারা গাঁও খালি সাদ্দা খুজতে খুজতে তাইন অলাখান ইয়ে করডা। আচ্ছা, ঘরো সাদ্দা উদ্দা আনইন না নি গো চাচি, হি? আর আমার পয়সাগুন কিলা লইতাম রে গো, তুমি মাতিয়া দেও। আমি ইতা বাইরে তালো নাই, তুমার তান ধ্যান দরবার ইতা নাই। তান ভাল লাগলে তাইন কিচ্ছু করউক্কা, না লাগলে নাই। দাদায় যে অত কষ্ট করি অউ যে সয় সম্পত্তি সারা থইয়া গেছইন বানাইয়া, অন্তত পক্ষে বছরো একদিন তো, একদিন কমসে কম দাদার লাগি তো পড়াশোনা করাইতা, দোয়া দুরুদ করাইতা না নি। তাইন ইতাত নাই, আমারে আইয়ালে তাইন অখান হুনাইতরা। আমি আইছি পয়সার লাগি। তোর মরা মুর্দা বেশি, আমার তো মাত্র দুইজন। দাদা মরছইন হবায় খানো, আর তো বাজি আর তো নাই। তোর তো মা, চাচি, ফুফু সারা, তাই ঠিক করে, শান্তিও করে। আমি আমার মরা মুর্দারে যেলা আমি সামাল দেই, সামালমু। তোর গুন্তর লাগি তুই তোর উড়ি জিঙ্গা বেশি হবা, মুল্লা মুল্লা ফলা খাবা। ইতা আমার ইনো পারতে নাই। ওই, ওই, অইছে। আঁশে ডিম পাড়ার আগেও তলে বই থাকো। কেমনে ডিম পাড়তো আর লুবি লিতায়। আর আমারে কইরায় আমি কদু বেচিয়া মেসাব খাওয়াইতাম না নি? আমার জানা আছে, তুমি যে চিপকন। এই যাগি বেটি যা, ঘরো যাগি, আনা কুরবা আরো মুরগো মারি দিবা নি। আর আমার তিন ফলি ফালাইবি আরো। বুঝছো না নি? মগজ অনো খারাপ। চাচা, আমি কিতা আইয়া মাতিস না বেটা, মাতিস না। মগজ টেঙ্গা, টেঙ্গা। সব্বর আল্লাহ জান জানি আমার এক বিপদ আইছে দেখে আমি। বেটিয়ে মুলা না খাওয়াইতে ও পাগল অই গেছে। আমি এমনে খাওয়াইমু, আমি বুঝাইমু কিতা কথা। আচ্ছা, ও ভাই, হুনো চাচা, আমি যাই আর গিয়া রে বাবা। যাও, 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 যাও রে বাবা, যাও, মগজ খারাপ, যাও, যাও। ওগো, আমি তোমারে কইয়ার হুনো, আমার পয়সা গুন দেখো, 2-3 দিনর ভিতরে লাগবে। এখন হুনো, এখন চা পারলে এক কাপ দেও। যাও না তুমি, যাও না, আমি যাও, তোর কিতা, চাচার কথা মাননা তুমি, যাও, যাও। এরে পয়সা, আচানকা পয়সা পাইতা, আচানকা পয়সা পাইতা, আর তো মানষে পাইতা। বিয়ান তো সাবালা উঠি আইলা বেটা, বিয়ানে একবার, বিয়ানে একবার, খালি পয়সা, পয়সা। ঢং নাই, ঢং আরম্ভ করছো। এরে, গেছে? রাগ করিও না, বুঝছো না নি? ইটা তো দরবার করি, ইটা লাগি না। ওকে পয়সা পাইতো না নি, খুঁজতো না, না, রাগ খুঁজে, যে কন্ডিশন লাগাইছে, লগেও না একটু। অইছে, অইছে, তোমার স্বভাব আমারও জানা আছে। মানুষ আইলে যেন বেলকি ধরতে পারো তুমি। মানুষর টেকা গুন দিতে পারো না নি? 20,000 টেকা একলগে এককালীন কিলা দিমু? এবার কিস্তি কিস্তি নিলে একবার 150 150 করি লাইলাম নে, সারাদিন দিলাম নে। তখন এই করে একবার আনতে চাই। তে তুরা তুরা আনিয়া অত কাম জমানির দরকার আছে নি? আচ্ছা, যাও তুমি ফিকা চা দিও, যাও, ফিকা চা দিও। লবণ কম দিও, বুঝছো নি? পারতাম না, বানাইয়া খাও, মানুষর সামনে তো আমারে জারি লিছো। ইটা পয়সা বাঁচাইছি, ইটা তো তোমারও ঈদের সময় খাবার লাগবো না নি? দিমু, ইটা তো দামি শাড়ি এখান দিমু, খুব দামি। জানা আছে, জানা আছে। ও তিসলা বার শাড়ি এখান দিছলায়, আর এখন পর্যন্ত তো আর শাড়ি দিলায় না। যত শাড়ি আছে আমি আমার বাপর বাড়ি থাকি আনিয়া পিন্দিয়ার। তুমি দিছো নি এখন পর্যন্ত একটা? না, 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 ইটা কিতা কও? শাড়ি দিতাম না, দিছি তো আমি তোমারে বিয়ার বাদে দুখান দিলাইছি। দুখান, আর তো তিনখান দিলাইমু, দিছি না, দিলাইমু, দিলাইমু। ইবার দামি শাড়ি দিমু, ঈদর সময় আমি তোমারে 150র মাঝে দিলাইমু, 150 টেকার মাঝে দিমু। কিতা? 150 টেকা? 150 টেকার শাড়ি আছে নি হে? ছায়াগুনি বালা মিলবো 150 টেকায়, আর তুমি আমারে 150 টেকার শাড়ি দিলাইতায়। তুমি জমিদারর বউ নায়, জমিদারর বউ নায়, আনিসর বউ। কুনু সুত আন্দা, কুনু সুত খাইরা। ইতা টেকা পয়সা খানো আর আমার কিতা গাছো টেকা, টেকার গাছ আছে নি আমার ঘরো? না কিতা? মাতিলে। বিয়ার সময় তোমারে আব্বা দিলা পাঁচখান শাড়ি দিলা, সুতি, টেরিকুট মিলিয়া পাঁচখান দিছইন। তুমি তাহলে ধর, আনা মানুষর বেটির তো শাড়ি রয়। বিয়ার শাড়ি দি মানুষর জিন্দেগি যায়। টান গেল না 3 মাস, শাড়ি শেষ। মাত নাই মাত। বিয়ার আগে 14 বছরে কিতা অইছে তোমার, কিতা 14 বছরে কিতা দোকানো দিলে না শাড়ি না কিতা? ও 14 বছরে দুই শাড়ি দিছো, বেতালা, খুব দিছো বুঝা যায়। মানুষর বেটিন তো শাড়ি পারে না, পারে না। ছয় মাস যায় না এক শাড়ি মানুষর বেটির, গিয়া দেখো। তুমি এনা, আমি এনা, চিপ্পো মানুষর ঘর করিয়ার, এর লাগি ও দুই শাড়ি দিয়া অতদিন থাকি চালাই দিয়ার। রাগি দেখো, রাগি, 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 রাগি। শোনা বোন, রাগি গা। ও চা, ফিকা চা দিস, লবণ কম দিস, আর চিনি দিস না, চিনি চা, খালি চিনি দি, দেখাই তুলে লিয়ে যা, যা। যা, কিতা কই কিতা মনে হয়, তে খালি জল কতখান গরম করি আনিয়া দিলেই না, তে তো অয়। তে তো তোমার চা পাতা গুলো বাঁচলো। তুতা, তুতা রে, তুতা। রাগি, রাগি, যা, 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 গরম পানি দিলে যা, যা। তে খানিরও দরকার নাই, ঠান্ডা পানি খাও না, তে তো গ্যাস গুলো জ্বলতো নাই। আল্লাহ, ভাই রে বেটি, গ্যাস, গ্যাস তোরে কইলাম আনাইতে না, গ্যাস কিতা লাগি আনাইছস তুই? তে আর ঠান্ডা পানি কতখান আনিয়া দেই, ও রোদিত তো তুইয়া গরম করি খাইলাও, তে তো আর তোমার গ্যাসও জ্বলতো নাই। না, ওই বলি, হ্যাঁ, ছাতি লইয়া হাতো করি। চিন্তা করি আনিস, বেশি আনিস না। আর কুটুম কাছে খবরদার, কোনো কথা ছাতি নাই। তোর বাড়ি বইলে ওই ছাতি নাই করো। এটা কুটুমালা নাই, কুটুমালা চলতো নাই। সাদা আপনি বলে, "কিতা অত, কিতা, কিতা অত বাপ, হ্যাঁ? সাদা এক প্যাকেট লগে রাখলে এগু কিতা অত? খাও না, তুমিও খাও, আমি সবাই খাই। খাইলে তো মরি যাবো চাচা। সাদা এক প্যাকেট রাখতে লগে দিবে, এগু রাখো না, একবার খাইলে খাই।" নানি বা, অত চিল্লাও কিতা? শখে দিলে না, শখে দিলে না, সাদা দিবে কোথায় ভাই? মগজ খারাপ অই যায় বা। তোমার তো ছিড়ামি গেল না, সাদা এক ডিবা লগে রাখো নাকি? যেন পাও খালি তুমি সাদা খুঁজো রে। হুন নাতি, আমি সাদা যেন খাই, লগে রাখি না, ছিড়া নাই, আমি ছিড়া নাই। লগে রাখি না, তার লাগি কিছু ভুয়া বাংলা নানি, আর কিছু মানুষ। ইতা ইলা ছিড়ার, ইতা চিপ পশর সীমা ছাড়া। খালি সাদা খুঁজুন, আর কুনতা পাইন না তো কইয়া। যেন পাইন, চাচা তোরা সাদা দেও, দাদা তোরা সাদা দেও, কাকু ভাই তোরা সাদা দেও, মগজ খারাপ অই যায়। তোমরা যেগু খাও, ইগু লগে রাখো না, ইতার লাগি। আমার মাত লই, যেগু খাও, ইগু লগে রাখতায়। না, তাইন লগে রাখতা না, খালি আমার কাছ থাকি খাইতা। ও আমি ডিবা রাখি না, ও কই, ইতা তোমরা তো আর নিজর মানুষ, ইতা খুঁজিয়া, ইনো খুঁজিয়া না, ইতা তো মনে হয় দাবির ভিতরে। তোরা সাদা দে, তোরা সাদা খাই। যে ডায়লগ মারলায়, ও ডায়লগ তোমার উপরেও পড়ি গেল। ও নেও, পায়খানা করিও খাইলাও। হ্যাঁ? হ্যাঁ। তোর সাদা, ইতা কইলাম আরে, সাদা তো সাদা, ওই তো কইলাম, তুমি খালি দেখলেই তো সাদা খুঁজা। না, সাদা এমন খাই না আমি, কম খাই। পাঁচ ছয়বার খাই, ও নিজেও ডিবা রাখি না, আমার তো ইতা একটা এখন খবিস। আর কোনো খাইয়া কাম নাই। বালা, বালা রে বউ, তুমি আইসলো এখন। রাখি লাগি। ওবা দেও, ওবা দেও। ওরা, আমি বুঝি তুমি সাদা রাখি না, ওটার লাগি কিছু খবিস মানুষ। ইতা জীবনে সাদা ডিবি, সাদা খঙ্গি সিধার বাপে বুঝে দেখছো ইটা। পথে পাইলে খালি খুঁজা, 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 তোমার লগে ও কতটা সাদা ডিবি। ইতা মানুষ খঙ্গি। এই, এই, তুই কিতা আমার নাতি নানি? নাতি দাবি আছে নানি? তে এনে মাত আছে নি? তোর লগে, তুই আমার নাতি, আমি তোর কাছে খাইতাম, কার কাছে খাইতাম, বড় কাছে খাইতাম নি? এর লাগি ডেইলি নিতে। না, একটা মানুষ আছে, তে সিধা, বুঝছস নি? ও আমি ওই নাতি, বাতি যে উতারে পাইলে খাই, এমনে খাই না। আর বাড়িত সাদা আমার বাড়িত পুরা অভাব নাই, সব সময় হুকানির সমস্যা, বুঝছো? ওজন হুকাইছেন, কিছু মেঘলার গুণ নানি, হুকান না তো, না হুকলে বাজার না, আর আমি বাজার সাদা খাইতাই না, আর ইতা ওলান সাদা আমি খাই না, ঘিন করে, বুঝছো? খাইছলত খান্তা বদিলাও না নি, কোন দিন খানো এমন শরম দিমু নাই নি, মাফ পাইলিবা। আর রইদ, রইদ কিতা নাই নি? রইদে আস্তা দুনিয়াই ফাটাইয়া নের গিয়া, আর তুমি কইরায় রইদ নাই, তুমার বাড়ি কান খানো? না, ইখান বাড়ি যেখান আমার পড়ছে, ইখান তুই বলে শিলংগো পড়ি গেছি। আগন মাস রে বেটা, মাঘ মাইয়া ঠান্ডা, বুঝছস না নি? তুই তো যাস, মাঝে মাঝে যাইস, গেলে দেখবে কিলা ঠান্ডা। আচ্ছা, যাইমু, ওটা চক্কর না দিয়া, সাদ্দা আছিল, অখন ও না ইয়া রইদ দিলে তো ওগুনতে অই যায়। না, সাদ্দা কম হুকানি বালা। হুকাই হুকাই মগজ আমার চলি গেলা ফায়দা আছিল, ওটাও আর। ও, সিলাই কেন আর কই যায় না? যাই আর কি আছে? না, যাই হোক, মারান করে বুঝে গেছি। আমার যাইতে যাইতে আরো স্কুল পর্যন্ত গেলে কি মনে করো আরো ঘন্টা খাইলে খাই দিলে মনে করো চলে যাবে স্কুল। কিতা করবা সাদ্দা, দাম বেশি। আরি পরি চাচা, কুনতা কইতাম পারি না নিজে। আর অউ যে চিন্তা করো, আইজ অতটা দিন থাকি খালি প্রত্যেক দিন, প্রত্যেক দিন গিয়া খুজা, শরমও করে না, নিজর গেছে কিলা লাগে বা কও চাই। বাড়িত নি গিয়া পাইয়ার বেটারে। এর মাঝে যেবলা বেটায় পাইবো, পাইয়ারলে কুনতা না কুনতা একটা খুজিবো। পয়সা কিন্তু আর দিবার নামে নাম নাই, আইজ অতটা দিন অই গেল গিয়া। এটা ফুড়ি বিয়া দেওয়ার সময় নিল, নাতিনও সামনে বড় অইয়া আল্লাহ। কিতা বেটা, ভাতিজা নি? ইয়ো, বাবা, লাগাই দেই। চাচা, এটা তোর দরকার, ডাক্তারর গেছে। চাচার কাইল বিয়ান তাই পেটো যেমনে খাওয়ানো মাই ধরছে, আর ই চিনকারি আর চিনকারি, বুঝছস নি বেটা? ইটার খুব অভাব আছে, খুব ঝামেলাত রে বেটা, বুঝছস নি? পয়সা কড়ি মোটেও আতো নাই। পয়সা কড়ি হারাম, একটা পয়সা আতো নাই। ট্যাবলেট খাইতাম, পয়সা নাই। ও কই যাই বা বাকি থাকি আনু আর। আমারে কিচ্ছু কইতে দিবায় নি? আইতেউ যে আরম্ভ করলা, তুমার ফার্মেসি স্টার্ট দিলাইলায়, তুমার বেমার আজার ইতা আমারে হুনাইয়া লাভ আছে নি? আমার কাছ থাকি যে টেকা আনছলায়, আইজ কতদিন অইছে চাচা? হ্যাঁ? আইজ 5 বছর অইয়া আছে, 5 বছর মনো আছে নি? ফুড়ি বিয়া দিতায় কইয়া যে আনছলায়, 1-2 টেকা নায় চাচা, 20,000টা টেকা। ফুড়ি বিয়া দিয়া তুমার নাতিনর সামনে বড় অইয়া আল্লাহ, পয়সা এগুন দেওয়ার নামে নাম নাই, কিতা করতায় তুমার খিয়ালর মাঝে কও? ও বেটা, হুন রে, হুন, চাচার দুঃখে কষ্টে কিলা দিন যার তুই জানোস না। টেকা কইছি দিলাইমু, ও সামনে মাসে লোন যে উঠবো, উঠলেও বেটা তোর 20,000 টেকা এককালীন দিমু। আর যদি বলানো চাস টেকা 2000 দিতাম, দিলাইমু, চাচা দিলাইমু। এখন আপাতত এক কাম কর, চাচা তোর সাদ্দা খাবা, সাদ্দা খাইতাম পয়সা নাই, তোর সাদ্দা দে রে বা, তোর সাদ্দা দে, খুব কয়ফে ধরছে, সাদ্দা তোরে, তোর সাদ্দার মুখ আইলে আমি চউখে দেখি কম। অনো ফার্মেসি খান বন্ধ করি রাখবা, অনো বন্ধ করি রাখবা, শরম করে নাই তুমার? ও যে তুমি সাদ্দা খুজিয়া খাও, আমি তুমার ভাতিজা। দূর বেটা, ইতা বাদ দিলে যে, ইতা তুমি ইতা বয়স কম নি বেটা, বয়স তো বাক্কা অই গেছে, ইতা কুনু অসুবিধা নাই। ইতা সাদ্দা খাইতে আছে, চাচা রইতে আছে, টেকা পয়সা কুনু লইলে বিড়ি খাইবে বেটা, চাচা পয়সা দিমু, বিড়ি খাইবা পয়সা দিমু, দে, আমার সাদ্দা দে। তুরা দম লো রে বা, তুরা দম লো। আমি যে কামর লাগি আইছি, ওখান মাত মাতো। কুন দিন তুমার লোন অইতো ওখান কও চাই? আর কত বার, অউ দিলাইয়ার, অউ দিলাইয়ার কইয়া 5 বছর খুয়াইলায়। তুমার ফুড়ি বিয়া দিলায় বেটা, টেকা হেতুকু নিলায়, নিয়া ফুড়ি বিয়া দিলায়। আর এখন তুমার নাতিনও সব বড় অইয়া হাল্লা, তুমি কিতা করতায় খিয়ালর মাঝে চাচা? আর খুজাখুজি ওটা বাদ দেও, আমি বিড়ি সিড়ি ইতা খাইতাম নায় রে বাবা, এখনো খাই না, কুনুদিন খাইতামও নায়। আমার 14 গুষ্টির মাঝে কুনুকে খাইছইন না। তুমার লাখান অত নেশাখুর নায় আমি। ও মাই, ও মাই, একবারে আসান কারণ কি পয়সা? পয়সা বেটা 20,000 টেকা আতর ময়লা বেটা, ইতা সময় মুখো মারি দিবি ইটা মারি। তুরা সমস্যা চাচা, ওটার লাগি দিতে পারি না। বাবা তো সাদ্দা দে, বাবা তোরা সাদ্দা দে, তোরা সাদ্দা খাই, সাদ্দা খাই এলে মাথা ঠিক অইবো। পয়সা বেটা দিলাইমু, সামনে মাসো দিলাইমু, লোন তুলা মাত্র গুল্লি মিস, পয়লাউ তোর টেকা দিমু, আর তোরা বলান দিমু, অখন দে, আবার সাদ্দা দে, শোনা, আবার সাদ্দা দে রে। আই বেটা, আই। আমি আইলাম কিতার লাগি, আর বেটায় আমারে কিতা বুঝ দিল। বুঝিনি গো, আছো নি বালা? ওই রে, বালা আছস নি তুই? তোরে তো দেখা যায় না, কামো কাজো লাগি গেছস না কিতা? না, দেখতায় কিলা, ইবা আই না, তুমার তো না বাড়ি দাদার জ্বালায়। আইয়ারলেও খালি সাদ্দা খুজইন, অউ ডরে এখন ই রাস্তা ছাড়ি দিছি। আর কিতা কইতাম রে ভাই, আমার যে খানি, ডাক্তার কাছে যাইতাম যে টুকটুক 12টা পর্যন্ত তাইন দিছইন না। ডাক্তারর কাছে যাওয়া লাগে নি, বাটি বাতা খাইলিতায়, তে তো আর টেকা খরচ অইলো না অনে, বেটা যে কিপস। দূর ও বা, তুইও দেখি, অন তান লগে মাত মাতরে। না, তান যেতা জানি, ওতা তো কইয়ার। আমার কিতা ওতা কপাল নি যে টুকটুকে যাইতাম আর গাড়িয়ে যাইতাম, হ্যাঁ? বেটা যে চিপস, কিতা কইতাম। আর বারইতাম ও যেন আটিয়া গেলেও সমস্যা, এইন ফাইন, হেইন ফাইন, এইন টেকা পাইতা, হেইন টেকা পাইতা। মানুষরে, মানে, পাইতা তান কাছে টেকা, আমারে খুঁজতে খুঁজতে শেষ। লজ্জাত আমি পড়ি, আমারে আইয়া খালি কইন মানুষে, "কিতা গো, তাইন দেখি টেকা দেইন না, কিতা গো, তাইন দেখি টেকা দেইন না।" কিতা যেন করতাম আমি, কই যেন গিয়া মরতাম। মরতায় তো, মরিয়াও শান্তি পাইতায় নায়। বেটায় 2 টেকার শিন্নি তার বাপর নামেও দের না, আর তুমারে দিতো, মরিয়া এক জরাও শান্তি পাইতায় নায়। মরতাম নায়, মরতাম নায়। বেটিন্তর জান তো জানোস, অত সহজে কিতা মরি যিমু নি। এক কাম করো, ও বুড়া ওগুরে থইয়া দেখো, কুনুগুরে পাইলে ওগুর লগে যাও গিয়া। আদর, কিতা মাত মাতস? আচ্ছা, তে যাও, খানো যাইতায়। আচ্ছা, আইস, ফাঁকানি কেনে আইস। ফাঁকানিত যাইমু, বুড়া অইন মরার বাদে, এর বাদে আইমু। দূর, যাও। আইস, আইস, আমি তো আছি। আচ্ছা, যাও, আইমু। রবা, দিদির বাড়ি যাইতাম, ঠিক আছে, অনে বেটায় কইলো বাড়ি শর্টকাট রাস্তা, যাইতে, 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 আর দেখি বাড়িও পাই না, কিচ্ছু পাই না, একটা মানুষও পাই না। আর বেটায় কইলো ওদিকে যাও গিয়া, দেখলাম আর ও দেখি আর একজন। ও। যাইতাম আছলাম আমার বইনর বাড়ি। বইনর বাড়ি? বইনর বাড়ি ওবায়দি নি, আমরার ফুরকি বাড়ি দিনি তুমার বইনর বাড়ি। কে তুমার বইন? কার বাড়ি যাইতায়? ও, অনো খানো আমার বইনর বাড়ি। আর হুরুবেলা আইছলাম না নি, তা রাস্তা উস্তা চিনিয়া না। অখন অউ বেটায় করে জিগাইলাম অনো পথো পাইয়া, বেটায় কইলো, "ওবায়দি যাওগি শর্টকাট।" আর অউ তার নাম আর কি, আমরার বইনর জামাইর নাম আনিস মিয়া। চিনো নি তুমি? ও, আনিস বেটার বাড়ি যাইতায় নি? ওবায় আও, ওবায় আও, ওবায় আও, ওবায় আও, ওবায় আও। তুমারে কে কইছে ইবাদি আইতায়? ইবায় আমরার বাড়ির ফুরকি বাড়িদি ইবাদি আইতায়, তুমারে কে কইছে? ও, অনো একজন লোক পাইছলাম রাস্তাত, তাইন কইছইন ওবায়দি যাওগি, শর্টকাট অইবো। আনিস বেটার বাড়ি যাইতায়, তুমি ইবাদি কুনবায় আইলায়, তে বেড়া খাইলিছো তো তুমি। তুমারে দেখা বুঝছি, ওবা থাকি, অউ রাস্তা থাকি তুমারে ওবাদি পার করি দিলাইছে। তুমি ইবায় আইতায় না আছলো তো, ওবাও রাস্তায় আইতায় আছলো, তুমি বেড়া লাগাইছো তো, মুলো উল্টা আইছো, এর লাগি তো বেটায় রাস্তা দেখাইয়া দিছে, তার ঠিকউ আছে। ইবায় তো আমরার বাড়ির ফুকইর, তুমি অখন ওবায় আমরার বাড়ি বায় বারইয়া গিয়া, আমরার বাড়ির আরো পাঁচ ছয় বাড়ি হবা, ফুব বাজুত বেটার বাড়ি। ও রাস্তায় আইতায় আছলো, তুমি বেড়া খাইলিছো, তুমি কিতা আনিস বেটার? ও না, আমি তান দূর সম্পর্কে শালি আর কি। আর তান আমি বিয়ার সময় আমি ছোট আছলাম, ওই সময় তো আইছি তান বিয়াত। আর ইতা তো রাস্তাঘাট অখন চিনিয়ার না। আর যেদিনউ যাইন কইন আওয়ার লাগি, অখন ওদিকে আওয়া পড়ছে, তে কই যাই গিয়া তারার বাড়ি। আর অনো বেড়া খাইলিছি, অখন বেটায়ও কইয়া দিলাইলো ওবায়দি, অখন আমি তো বুঝছি না ইতা। ও আচ্ছা, আচ্ছা, তুমি তাইন আর সম্পর্ক করার জাগা পাইছো না নি? আয় রে, হ্যাঁ, দেখতে তো এক চৌধুরী ঘোড়া লাগের, কিন্তু সম্পর্ক করিলিছো কুলা দালিদ্দর এগুর লগে, কিতা করবায়, যাও। আচ্ছা, ওবায়দি আও, আমার লগে আও, আমি তুমারে দেখাইয়া দিমু। ও আমরার বাড়ির ওবায়দি গিয়া, অন্তে বারইয়া আরো পাঁচ ছয় বাড়ি ফুব বাজুত অনো বেটার বাড়ি। আচ্ছা, চলো, তে তুরা দেখাইয়া দিলাইবায়, তুমার গাঁওর তো কুটুম রে বা। ও, গাঁওর কুটুম তো ঠিক আছে, অইলে বড় বেজাগাত আর কি কুটুমালা করছো, ইতার লাগি না। তুমরাও, আমিও আত পাও খান ধুইতাম আছলো, আমিও আছলাম, ওবায়দি তুরা বারইছলাম। যাও, যাও, যাও ভাই, যাও। ওবায়দি গিয়া। অউ যে আমরার গেইট দেখরায়। অউ গেইটেদি বারইয়া অউ যে বাড়ি দেখা যায়। দেখো, অলক্ষী দশা। এরে হুনো। ও আমার বইনে গুয়াত। বুঝতে পারবো, ভাঙিব। ভাঙতো দেখ। তুমি যে মোটার যে ওজন আমার আচ্ছা, হুনো, আমি কিতা কইতেছি ইয়ার। ও আমার বইনে গুয়ার, হুরুবেলা আইছলো, আর অখনো আইছে না। ও আইজ আর ফার্স্ট। কিছু বালা নাটা খানি জানো। আমি কিতা করতাম? তা নগরে লইয়া ঘুরিতাম না, আমি বাজারে দি। তুমি কিতা করতায় আবার কিতা? তুমারে কই আর কিতা কইছি, বাজার হাট করতায়। তো কিছু তো বালা উলা খাওয়াইতায় অইবায়। অত তাই না, সময় পাইলে না, এইবার ও অলক্ষী দশা তুকে আমার কপালে ওরা জানে, এই যাই। কুটুম বাড়ি সারাদিন কিতা করলা? হ, ঘুরে আইতে, আমি বাদে আইতে, এখন তুমি বেশি মাত মাতিও না, চাই। তুমার কিতা এখন ও অবস্থা, তুমি আমি আমার বাপর বাড়িও জানাইতাম নি, শীত পড়ছে। আর ও কাপড় উপরে তো পাল্টাও, এক সপ্তাহ থাকি তো এই যেমনে এক ড্রেস লাগাইলায়, এক সপ্তাহ গেলে ওগুন খুলার নাম লইতায় না। কিতা, কিতা, কিতা? কাপড় বদলাইতাম? এই, আমার কিতা ভেজা লাগে না, আমি কাম করি নি, না গামি। গামও তো গন্ধ লাগে, বালা সেন্ট করে, বুঝছস নি? ও তো হবাড়ি মেজা হওয়ার সময় আতর লাগাইছিলাম, ও তো আবু আছে সেন্ট, যত আতরর গন্ধ আছে থাকবো। আর সাবন কিতা তোর বাপে আনে নি? না তোর বাবার দিয়ে আনস গিয়া? সাবান আনলাম 3 মাস অইছে আইজকু। সাবান আবার আমার বাপর বাড়িত কিতার লাগি আনতাম, হে? অনো কাম করতাম, তুমি এনা সাবান আনিয়া দিতায়। আর তুমার তো কাপড় দাপড়র যে অবস্থা করছো, কুনু রকম খাইয়ার আর কি চাইরটা। এও এমন খাওয়ানি খাওয়াইরায়, হুকইন ফুরা দিয়া খাওয়াইতে খাওয়াইতে শেষ। অউ 1 বছর আগে মনে মাংস আনছিলায়, আর অখন পর্যন্ত মাংস আনার নাম নাই। বাজারো তো যাও না মনে হয়, 6 মাসে মনে বাজারো যাও। অতদিন পরে আমার বইনে গুয়ার, একটু বালা নাটা তো কিছু খাওয়াইতায়। সারা জীবন তো কঞ্জুসি মানা করলায়, অখন ছাড়ো। গোটাই দা চাকু আনো। আনি আমার আত অখান কাটিয়া বিরামনে খাওয়াইলা কেন, শান্তি। খাওয়াইলাম না তো, তুমার আতো কিছু থাকলে না মাংস টাংস। যাও, বাজার করতে করো। রাগ উঠে গিয়া আমার। ও বাসন লাগান। আইছি, আইছি। চাচা, ও ইয়ো, ওই যে আর ওই যে টেকার আমি কইছি ব্যাপার ওই এই খে। আমার বাড়ি বেগানা বাড়িতে কিতা খে? এ খে? কইলাম যে ও তুমার শালি। শালি, ও, শালি নি? ও, আচ্ছা, বো, সারা দুনিয়ায় আল্লাহ, শালি নি? আছি, শালি নি না, তুর্কি আবো। উঠো, হরো আমার তুমি। সারা ঘর খাই। ঘরে বই। মগজ ঠিক থাকে না সময়। ওই সময় মাথা না জানে না, বেটিন তো জ্বালা। বুঝছো তো, বুঝলা? এখন যাও, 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 যাও। মগজ খারাপ। না, তাইন বেড়া লাগি গেছে। বেড়া লাগছে না, আমি বুঝছি, বুঝছি। আমার চিন্তা কি? আচ্ছা, হইছে, অত চিল্লাই না এখানে। যাগি রে বাবা। বউ, বড় সাহেব খাই যাইবি। না, আমি কইছিলাম, চাচা, তোরা মগজ এমনেও খারাপ অই যায়। বেড়া দেখে আনলে, দিশা সময়। এরে, আস্তে চিল্লাও। তাই ডরাই যাইবো তো, তাই কইবো, "কিতা আরম্ভ করছো?" সাদা খাইতে। ও, আচ্ছা, বাদ দে, তে, ও, জি, ওই লাগিয়া। না, মা তো কান চাচা মাতছিলাম, আমার টেকা গুন তোর মাত আর কি। টেকা পয়সা বেটা দিমু, মানষেও দেইন, দেইন। না দিলে কত বেটাইন তোর করা লাগতাই জন। পয়সা তো নিলে দেওয়াও লাগে, দিমু, দিমু। আচ্ছা, আবার চাচারে এক কাম করো, সামান্য সাদা দে বেটা। কইবে মাথা ঘুরার বুঝ। জঞ্জালে বেড়ে লিছে, সাদা দিবি বুঝো। আচ্ছা, চাচা, এখান কথা হক কথা কও না। হ্যাঁ, তোমার মনর উদ্দেশ্যখান কইলাও, একবারে হাছা হাছা, আইল লুকাইও না, বুঝছো না? তুমি কিতা চাইতরায়? তুমি মরার বাদে আমি তোমার করারো ধরিয়া লটকিতাম, সারা গাঁওর মানষে দেখতা, অখান তুমি চাইতরায় না? না, না বেটা, ইতা কিতা কস? আমার মনর উদ্দেশ্য কইতাম নি বেটা? কইতায় করি তো জিকাইলাম, কও। রাগ করবে নি? রাগ করার কিতা আছে? তুমি তো তোমার কাম তুমি কও। তে আর হুনিলা? হ্যাঁ। আমার মনর উদ্দেশ্য পয়সাগুন দিতাম না। চাচা নি, পয়সা এগুন দিতায় না। তে এক কাম করলায় না চাচা। তোমার ফুড়িগু যে অউ যে হনো যে বিয়া দিছো যে, হনো বিয়া না দিয়া আমার লগে দিলাইলায় না, আমারে দামান বানাইলায় না, তে তো তুমি উদ্ধার অইগেলায় না নি? হ্যাঁ? আচ্ছা, জালিয়া সাদা দিয়ে দে বেটা, সাদা দিয়ে না খাইলে, সাদা না খাইলে মাথা দিতে পারো, সাদা দিয়ে উতরা দে বেটা। না, আইজ সাদ্দা দিতাম নায় তোমারে। আইজ সাদ্দা দিতাম নায়, আইজ সাদ্দার নেশায় যদি তুমি মরি যাও, তে মরি যাও, অসুবিধা নাই। অন্তত পক্ষে আর কিচ্ছু অউক না অউক, কাইল আমি তোমার করারো ধরিয়া তো লটকিতাম পারমু পয়সার লাগি, বুঝছো নি? আইজ আনা সাদ্দা খাইয়া মরো। আর লটকিলে লটকি যাইস, বুঝছস না নি? ইতা আমি তো লড়াই উড়াই না, মরলে আর বুঝাইমু নি। এনে মানষে ছুটাইয়া দিবা, মরা গুনা না আটকাইছে না দিছুন না নি, ইতা খবর দিবা এনে, ইতা চিন্তা করিলাম নাই। আচ্ছা, শোনা বা, সাদ্দা দিও যাতে একটা বার খাই। ওই আরো আমার মাথায় উঠি গেছে, জানি কালো। কিতা জানি খাইতে কইবা, আমি শেষ করি, সাদ্দা দিতে। শোনা বা, সাদ্দা দিবি রে বাবা। সাদ্দা? সাদ্দা নি? ওই দেখো সাদ্দা। না। ওই দেখো সাদ্দা দিবি, ওই দেখো সাদ্দা দিবি, ভর্তি। ও, তোরা হুঙ্গিতায় নি? ওই হুঙ্গি বেটা। অইছে, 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 তোমার সাদ্দার উয়া মিটি যাও। দিতে নাই? পয়সা তুমি দিতায় নায় না নি, অসুবিধা নাই। আমিও দেখমু কোনোদিন পারলে লইতাম পারি নি চাচা। আর যদি পারি না, যেলা কইয়ার ওলা, ওই যে তুমি যেলা কইছো, মরার বাদে করারো ধরিয়া লটকিমু, কইলাম, কইলাম। তুমি সাক্ষী থাকিও গো, মরার বাদে হেতুকু খালি তুমি কইও না, অস্বীকার করিও না আমার পয়সার লাগি। কারণ তুমি মরি গেলে তাইন তো আর মরতা নায়। আর দুইওজন যদি একলগে মরি যাও, আর কুনতা অউক না অউক, গাঁওর তো কিছু মানষে জানইন না নি, অনো আইয়া দাও। মগজ খারাপ অই যায়, যে সময় কুটুম খাস, মগজ খারাপ অই যায়। মাতলে তো মাতি দিছে, আনিস ভাত, আনিস টেঙ্গা। কিতা? যেছা বেটা আইলে বেগানা বেটার লগে মাথা লাগাই দেও। আলুয়া আর আলুয়া বুধু আইছে না। কিতা করছি জানো নি? ও যেন হুঙ্গাইছে না নি, টাকাই টান দিছি না নি। দুই সিলিম তুলি লিছি। আমার আজকে দিন যাইব। বুধু আইছে না। তে কিতা করায় তুমি? থাকবায় না যাইবা কি? গেলে যাও কি, আমার দিন দিন আছে, অসুবিধা নাই। না বে, ইতা ঢং কররা, ইতা কিচ্ছু না। এরে, যাও না। তোমার শালি আইছে, ঠান্ডা উন্ডা কিচ্ছু আনো। এমনে ভালা আছইন? ও, তে ঠিক আছে। আমি ভাবছি সত্যি সত্যি কইছইন যাইতাম গিয়া। না বে, ধুর, তুইও। ও, ঠান্ডা খাইতা নি? তে আর বউ, আমি যে করে, আমি সমীরর মার ঘরো গিয়া দেখি ফ্রিজগুত ভিতরে বড় বড় পাইনি করতুম, আনলি মানে দিলে পানি তুলে যাবো, কোনো অসুবিধা নাই, খাইলিবায়। ঠান্ডা যখন খাইতায়। ধুর, ইতা ঢং কররা বে, ইতা বুঝতে নায়। মাই, তুমি দেখি বাক্কা শালি আইতেও দেখি বাক্কা রঙ্গরসর গফ মাররায়, নাইলে দেখি আর তোমার এই রঙ্গরস দেখা যায় না। ও, তাইন মনে হয় একটু রসিক টাইপের। তোরে দেখছইন যেন, শালিরে দেখছইন তো বুড়া বয়সো। তখন রস উস ইতা গফ পাড়াইবো না নি রসের সুন্দর সুন্দর। চল, ঘরো চল, কাপড় উপড় ও, যাও, ঘরো যাও। ওই, ঘরো যাই। হায় রে বা, হ্যাঁ? কুটুম আইবার সময় পাইলা না। ও বেদিনও আইলা। খরা হোক না দিন, আমারও খরা, দুনিয়ারও খরা। সব শেষ। সাদ্দাও দিল না, আচ্ছা। তাকে তুলছি, মনে হয় আজকে দিন চলবো। আইলো না। রাতে আইলে বেলা খাইলা গিয়া দুই গাল। আরে হুনো। হারাম, আমার এই একটা পয়সা নাই। একটা পয়সা নাই। আমি যেন বাজারো গিয়া আনতাম, ঠান্ডা কইরা আর মাংস কইরা। বাজারো গেলে বাকির যে দস্তুরে আমারে বান্দি আটকাইয়া রাখবা। তুমি জামাই চাও নি, চিন্তা থাকতো, বাজারো গেলে মারলিবায়, জানে মারলিবায়, অত পয়সা দেই না রে। এক কাম করো, তুমি ঘরো যাও না নি, গিয়া আর কইও মাংস রান্ধিরায়, কইও মাংস রান্ধাত লাগিবায়, গড়াম করি ফালাই দিবা হান্ডি, ফালাই কইও মাংস পড়ি গেছে। ওটা করবা ঢং, না কিচ্ছু করার নাই, মাছ রান্ধাত লাগিয়া কইও মাছ পড়ি গেছে, ডাইল রান্ধাত লাগিয়া কইও ডাইল পড়ি গেছে। মানে উপাস যাইবো ঘুরিয়া, উপাস কেউ থাকবো নি কোনো কুটুম বাড়ি, তখন যাইবো। ওখানটা করো, আর নাই উপায় নাই, তুমি আমার সাপোর্ট করো না, মরি যাইবো, বুঝছো নি? ইতা কিতা মাত মাতো? ইতা কেমনে করমু আমি? কোন ছোটবেলা আইছিল আর অতদিন পরে আইজ আইছে, আর তুমি কইরায় আমি আইজ ওটা আবার করতাম, ইতা আমি পারতাম নায়। তুমি না নি সারা জীবন তো কঞ্জুসি মানা করলায়, আর কত করতায়? ওটা করি করি দেখো চাইন বাজার হাটে এখন মানুষে তোমারে দেখলেও টেকা খুজাখুজি করে, দুনিয়াই বাকি করিয়া রাখছো। বুঝিও কইলে আরে, ও, ওলা করা নাই, মান সম্মান আমার বাঁচতো না, বুঝছো নি? পয়সা নাই, তো ওরা হালি তো আর তোমারও বই। আর দেখে লগি, ইলা ও আসলে থাকতো না যাইবো কি, মাইনলা রে গো, এখন আছে। কিতা আর করমু, আমার জীবনটাও শেষ অইলো তোমারে বিয়া করিয়া। আমার জানা আছে, আমার বউ বুদ্ধিমতী, জ্ঞান সম্পন্ন, শিক্ষিত। আমি হইতে পারি কম শিক্ষিত, আমার বেটিও বুদ্ধিমতী আছে। মানছো যাও, কিতা করতাম? মান সম্মান খালি বাঁচানির লাগি আমি একমাত্র ই কাম করিয়ার, নাইলে করলাম না নে, বুঝছো? তোমার মতো মানুষরে বিয়া করিয়া আমি খুব বিপদো পড়ছি। আর বেজত করলে কিতা, মানছে তো টাকা না, গেছিল কি টাকা 4000 টাকা। টাকা আছে নি আর? আরে রান্নার ব্যবস্থা করো, মাংস রান্ধিলি। খানো, আইও, খাইলাও আইয়া। তোর দুলাভাই এইরা। আর তুমি খাইতায় না নি? তোমরা খাইলাও এরপরে। আইরায় নি, আও। আইছি, আইছি। পেটো লাগি গেছে, পেটো লাগি গেছে। ও, পেটো লাগি গেছে, বুঝছো নি, আমার বাক্কা দিয়া। আইলাও, কিতা মাছ মাংস এটা আছে, আইলাও। বেশ করি আনিও। একমাত্র হালি লইয়া বইছে, আমার খাওয়ার একটা ব্যাপার আছে। আনো, ভালা আনো। আনছি, আনছি, আমি মাংস, মাছ আনছি, কথা আনছি, বুঝছো নি? কিতা বে, খাই মারানি, তুমি লাগে দৌড়ি আনবে। এই, কিতা বে, কিতা হইছে? রাস্তা করছিল, কিতা হলাইছে, কিতা হলাইছে, বাসায়, কিতা হইছে? এরে, এরে, মেকরে নানি মাংসর হান্ডি ফালাইছে। খাইছে রে, কিতা কইবে, কিতা কইবে? অত টাকার মাংস আনছি, মশলা দিয়ে কত বালা করি বিরিয়ানি, বিরিয়ানি মাংস। হায় রে, আরে, মেকুরা ফালাইবার সময় পাইলা না। আচ্ছা, ফালাইছে কিতা হইলো? মাছ তো আছে, পেটি আর কল্লা আনিও, বুঝছো নি? আর যে করো, ও, শুরু কমতে হলে মাছর পিস ওখান লিয়াও। তাক মাংস ফালাইছে, কিতা করবা? কিতা কই? আরে না, না, চিন্তা করিস না, চিন্তা করিস না। মাংস ফালাইছে, কিতা হইলো? আমি কাতলা আনছি, খালি পেটি, তেলে গালা, বিরান করে না, আস্তা গোল। এই কিতা রে, আল্লাহ রে, কিতা হইছে? কখন কিতা হইলো? কিতা হলো? হ্যাঁ? অখন নানি, আমি মাছর সারি লইয়া আওয়াত লাগিয়া, সারিত ফেস খাইয়া পড়ি, আমার আতর কুনি উনি ছাল গেছে কি পড়ি গেছে মাছর বাটিও। অখন আমি আমার বইনগুরে কিতা দিয়া খাওয়াইতাম? হায় রে হায়, আমার বউ জ্বলিয়া আনলো, তোমার টুট টুট জ্বলিছে নি? আল্লাহ, দু একজন টুট বিরান হইছে তো, মাছর পানি পড়ি যাচ্ছে। যাই হোক, কিছু নাই, পলি গেছে, কিতা করবায়? আর খাইয়েন না, যাক, খাইয়েন না। বউ তো বাচ্চা খাইতাম না, এটা রাইত খাইবা না, কালকে খাইবা, অসুবিধা কিতা? বাদ দেবা। পলি গেছে, কিতা করবায়? এখন তো আর তুমি তো আর বলে ফালাইছো না। আর তুমি তো বাচ্চা, যদি তুমি জ্বলতে জ্বলতে, তে আমি কিতা করতাম বলো? আমি তো লাড়া হয়ে গেলাম মানে, বুঝছো না নি? আর যাই হোক, আর খাইয়েন না, খাওয়া কোনো। মন খারাপ হয়ে গেছে, হালি গুতা লইয়া আনন্দে ফুর্তিতে চাইরটা ভাত খাই যায়, আর কপালে দিল না, কপালে দিল না। হায় রে হায়। মিজাজটা খারাপ হয়ে যায়, মিজাজটা খারাপ হয়ে যায়, ভাত খাওয়াত লাগলে মেকরে ফালাই দিন, আর তাই হরি যায়। হ্যাঁ? হালি গুতা লইয়া কত, ইস, মনে তো কইছস নি? না, দুলাভাই, আমার থুড়া কাম আছে, ও সামনে তো যাই গিয়া না, না একটা। কিতা হো, যাইতে কি বাড়ি? কিতা হো? ও, সামনে থুড়া কাম আছে, আইজ তা হোক, অন্য দিন খাইমু নাই। আল্লাহ, দে, আইও খাইলে না, কিছু, কিছু খাইলেও না। ওই, থাকবে, কালকে মাছ মাংস আনবো, আবার কিতা হইলো? না, আরে দিন আইমু, আর থুড়া কাম আছে, আমি ও কামর লাগি আইছি, থাকাত আইছি না, কই দেখিয়া যাই ওরে। খস খস করতে এদিকে, আরে বাবা, আও, তাই যাইতো কি? ওই, আমার ব্যাগটা আর মোবাইলটা আইনি একটু। আইলে যাও। যাইতে গেলে তুই? ওই, যাইতাম গিয়া, আমার থুড়া কাম আছে। বইন রে, এমন দিনও আইলে খাইতেও পারলাম না, কিছু খাওয়াইতে পারলাম না। ভাবছিলাম থাকবে, তাইন খালি মাছ মাংস আনলা নে, তে খাইয়া গেলে নে, থাকি যাস না তে। না, অন্য দিন আইমু নে। আজকে যাই গিয়া, আমার কাম আছে, আমিও থাকার লাগি আইছি না, আমি ওদিকে আইছি, কাম আছে, তে আর দেখতে যাই গিয়া। ও, কাম তাহলে হাঞ্জালা শেষ করলে বাদে হাঞ্জালে বাড়ি যেতে তোমার, বাক্কা জায়গা। খুব খারাপ লাগে রে। আচ্ছা। আর একদিন আইস তে। আইস, তার বাটে আইস, আর একদিন আইলে তার বাটে আইস। ওকে সত্তর দিয়ে যাইবি। আইস। তার যাও, যাও কি যাও। কিচ্ছু খাইলো না। আর জিন্দেগিতে ইতার বাড়ি আইতাম না। লা কঞ্জুস আমার জিন্দেগিতে দেখছি। কইরা খালি আইও, আইও, আর আইলে না। এরে, আইজ যেটা করাইছো না নি, খুব খারাপ করাইছো, বুঝছো? কিতা করাইলাম? কিতা করাইলা মানে? আবার কও নি? এই অতদিন পরে আবার বইন গো আইলো, ওগুলো চাইরটা খাওয়াইতেও পারলাম না। এই, হালি কুটুম যেটা, হউর বাড়ির কুটুমে কুটা দেন না। ইটা তাই বুদ্ধার, বুদ্ধার পয়সা করি না, ও বাবা সমস্যা তার লাগে। ওই, ওই, তোমার খাইছিল তো সমস্যা জানি কেন হো না। আমার জিন্দেগিত বহুত মানুষ দেখছি, তোমার মতো খাইছলত মারা মানুষ দেখছি না। আর পাবে ভালো লাগতো না, ঘরো যাও, ঘরো যাও। যাও, ঘরো যাও। ভাই গো ভাই, কিছু এবারে মা তো ঠিক আছে। তুই আবার সিপস কইতে কিতা, সিধা কিতা কইতে? সারা গাঁওয়ে জানুন, সারা দুনিয়ায় জানুন। আনিস মিয়া, আনিস মিয়া খানদানি সিধা।